హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్ ఇందువదన. నేను మీ అపరూప. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా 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 బాగున్నా. మీరు కూడా అంతకన్నా బాగుండాలని బాగుంటారని కోరుకుంటున్నా. అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండ్ వెల్కమ్ బ్యాక్ టు అవర్ వన్ మోర్ రెసిపీ వ్లాగ్ అనమాట. ఇవాళ వచ్చేసి నేను కరీంనగర్ స్పెషల్ మక్కగారెలు పాలపడియం చేస్తున్నా. అంటే నేను చేస్తలేను, యాక్చువల్గా నా ఫ్రెండ్ ఉన్నారనమాట. తను కరీంనగర్ డిస్టిక్ వాళ్ళది. అండ్ వాళ్ళ వెరైటీ ఏంటి అని అంటే ఎక్కువ ఫ్రీక్వెంట్గా కిట్టీలో కానీ ఏదైనా పార్టీలో కానీ ఖచ్చితంగా ఈ మక్కగారెలు గుడాలు ఇవన్నీ ఐడియా ఉంటాయి మీ అందరికీ. అవి చేస్తుండే. సో నేను ఒకసారి అడిగిన అనమాట, నాకు కూడా చూపించాక నాకు ఒకసారి అని అన్నీ అడిగితే తను తప్పకుండా చేస్తా అని చెప్పేసి నిన్న మక్కలు తీసుకొచ్చినామని చెప్పేసి ఫోన్ చేసిండ్రు అనమాట. చూస్తారు కదా ఎంత బాగున్నాయో. అసలు తెలంగాణ వంటలలో ఇది ఒక ఫేమస్ అనమాట. అది కూడా కరీంనగర్ డిస్టిక్ వాళ్ళకి అసలు అది కంపల్సరీ. మనకి ఎట్లయితే పప్పుగారెలు ఎట్లా ఫేమస్, వాళ్ళకైతే ఈ మక్కగారెలు, ఈ పాలపడియం, నాటుకోడి ఇట్లా ఇవన్నీ ఫేమస్ అనమాట. యాక్చువల్గా అక్కడికి వెళ్ళిన తర్వాత ఈ చిన్నగా గింజలు తీయడం అవన్నీ స్టార్ట్ చేసినాం. నేను వెళ్ళే వరకే ఆల్రెడీ సగం తీసిండ్రు. మనం ఇప్పుడు లేట్ కదా, మనం వెళ్ళిన తర్వాత కూడా కొంచెం అట్లా తీయాలి కాబట్టి నేను కూడా కొన్ని అయితే తీసి పెట్టిన అనమాట. తీసి పెట్టిన తర్వాత ఇక ప్రాసెస్ అయితే స్టార్ట్ చేసినాం. మొత్తానికైతే ఏదో ఒక వంక పెట్టుకొని డైట్లు గీట్లు పక్కన పెట్టేసి ఇట్లాంటి ఆయిల్ ఫుడ్స్ ఇట్లాంటివన్నీ తింటున్నాం అనమాట. ఆయిల్ ఫుడ్ అయినా ఇట్లాంటి ట్రెడిషనల్ ఫుడ్స్ అస్సలు మిస్ చేసుకోవద్దు అనిపిస్తుంది నాకు, అందులోటి హోమ్ ఫుడ్ కాబట్టి. అండ్ అందుకనే కొంచెం అట్లా టేస్ట్ అయితే వేసినాం. అసలు ఎక్సలెంట్ అంటే ఎక్సలెంట్ అనమాట. సో ఇప్పుడైతే మనం ప్రాసెస్లోకి వెళ్ళిపోదాం. అబ్బా ఇట్లా కొన్ని లేతగా ఉన్నాయి, కొన్ని ముదురుగా ఉన్నాయి, కొంచెం పురుగు వస్తున్నాయి, కొంచెం వర్షాలు పడుతున్నాయి కాబట్టి అట్లా ఉంటాయని చెప్పిండ్రు అక్క వాళ్ళు. సో మొత్తానికైతే కొన్ని ఆల్రెడీ అక్క తీసింది అండ్ నేను కొన్ని తీసిన అనమాట. దాని తర్వాత ప్రాసెస్ స్టార్ట్ చేసేస్తున్నాము. అండ్ అవి గారెలు చేసుకోవడానికి ఉల్లిగడ్డలు కొన్ని అండ్ ఎండుమిర్చి, కొన్ని ధనియాలు, జీలకర్ర, ఎల్లిపాయలు చూస్తున్నారు కదా, సేమ్ అవే యూజ్ చేసినాం అనమాట. ఆల్మోస్ట్ ఒక 30 మొక్కజొన్నలు ఒలిచినాము. ఆ 30 వాటికి కూడా అంతే తీసుకున్నారు. కారము ఎక్కువ తీసుకోవట్లేరు. అంటే నంజుకి మనము నాటుకోడి పెట్టుకోవచ్చు, లేదంటే మామిడికాయ చట్నీలు ఏదైనా చట్నీ పెట్టుకోవచ్చు, ఇంకా పాలపడిగం చేసుకోవచ్చు. అదైతే చాలా ఏమంటారు ఫ్యాబులస్ కాంబినేషన్ అనమాట. అవన్నీ మిక్సీ చేసేసుకుంటే ఫైనల్గా ఇలా వచ్చేసింది పేస్ట్. అందులోనే మక్కలు ఒలుచుకున్నాం కదా మనము, ఆ గింజలు వేసేసుకొని ఇక కొంచెం మిక్సీ పట్టుకోవాలి. వాటర్ ఎక్కువ పట్టవు అండ్ పచ్చిమిర్చి వేసుకుంటే జార్ అయిపోతుంది అనమాట. అవన్నీ ఏం అవసరం ఉండదు దీనికి. కొంచెం సాల్ట్ అండ్ లైట్గా వాటర్ వేసేసుకొని మెత్తగా పట్టుకున్నారు. అది కూడా కొంచెం గారెకి ఇట్లా మనం చేతి మీద వేసుకొని చూస్తాం కదా ఎలా సరిపోతుందో అంత బరకగా లైట్గా ఉంటుంది అనమాట. అది నేను మొత్తానికైతే మొత్తం పట్టడం అయిపోయింది. ఒక గిన్నెలోకి వేసి మొత్తం మిక్స్ చేసేస్తున్నారు. ఎందుకంటే కారం పట్టింది మొత్తం అంత కలవాలి కాబట్టి ఒకసారి మొత్తం కిందిది పైకి వచ్చేలాగా కలుపుకుంటే బాగుంటుంది మెత్తగా. లేదంటే ఒకటి బరకగా ఒక వాయ మెత్తగా అవుతుంది కదా, అదంతా కలవదనమాట. సో మొత్తం కలిపేసుకొని పక్కన పెట్టుకొని ఆయిల్ అయితే పెట్టుకున్నారు. అండ్ ఈ కళాయి కొంచెం ఇదైతే వేడి ఎక్కువ అవుతుందని చెప్పేసి ఈ ఐరన్ కళాయిలోనే కాలుస్తున్నారనమాట. మంచిగా వస్తుంది గారెలు అని చెప్పేసి. అండ్ ఇప్పుడైతే పాలపడిగమన్నా కదా, అండ్ దానికి కాంబినేషన్ దానికోసం అని చెప్పి బియ్యం ఒక 20 minutes నానబెట్టమన్నారు. 20 minutes నానబెట్టిన తర్వాత అవి కూడా మిక్సీ వేసుకోవాలి. అండ్ మెత్తగా పొడిలాగా వస్తుంది. అండ్ మిక్సీ వేసుకొని అది కూడా ఇలాచీలు ఒక 4 తీసుకున్నారు. ఇలాచీలు కూడా వేసుకుంటే స్మెల్ బాగుంటుంది. ఎందుకంటే అది కొంచెం స్వీట్ టైప్ కాబట్టి, స్వీట్ అంటే ఖచ్చితంగా ఇలాచీ ఉండాలి కాబట్టి ఇలాచీ తీసుకున్నారనమాట. అండ్ వంటలు అయితే తెలంగాణ వంటలు అదుర్స్ చేస్తారనమాట. మా అక్క చాలా బాగా చేస్తారు. అండ్ ఇప్పుడైతే దీన్ని మెత్తగా పేస్ట్ కాదు పౌడర్ లాగా వచ్చింది. ఎందుకంటే ఎక్కువ వాటర్ లేవు కాబట్టి కొంచెం అట్లా పౌడర్ లాగా వచ్చింది. తర్వాత వాటర్ యాడ్ చేస్తూ ఉన్నారు. ఫైనల్గా మనకి కన్సిస్టెన్సీ ఇలా రావాలన్నమాట. ఎందుకంటే వేడి వాటర్లో వేయడానికి ఇలా ఉండాలి. ఐడియా ఉంటుంది మ్యాక్సిమం. కుడుములు చేసుకునే వాళ్ళకి ఈ ప్రాసెస్ ఇది ఎలా చేయాలనేది బాగా ఐడియా ఉంటుంది. ఎందుకంటే కుడుముల్లోకి కూడా ఇది ఇలాగే చేస్తారనమాట బియ్యం పిండితోటి. అండ్ ఫైనల్గా వాటర్ మరిగిన తర్వాత మనం ప్రిపేర్ చేసి పెట్టుకున్న పేస్ట్ లాగా చేసుకున్నాం కదా బియ్యంని, అది వేసేస్తే ఇలా దగ్గరకు వచ్చేసింది అనమాట. దాన్ని ఉండలు కట్టకుండా బాగా మెత్తగా తిప్పుతూ ఉండాలి. మనం ఎంత తిప్పినా కూడా లైట్గా అయితే ఉండలైతే కడుతుంది. ఇక లాస్ట్కి ఎంతసేపు పట్టిందో టైం అయితే
అట్లా మెత్తగా అనేసరికి గిన్నెకి అప్పుడు కానీ అది కొంచెం ఇట్లా లమ్స్ లేకుండా లైట్గా వచ్చేసింది అనమాట. అండ్ ఫైనల్లీ దాని అలా ఉడకనివ్వాలని చెప్పారు, ఉడకనిచ్చేసింది అనమాట అక్క. దాని తర్వాత పాలు, ఇవైతే కాచిన పాలు, తర్వాత పచ్చిపాలు కూడా పోసిండ్రు అనమాట. పచ్చిపాలు పోసినా పర్వాలేదు, ఎందుకంటే అది మరుగుతూ ఉంటుంది కాబట్టి ప్రాబ్లం లేదు అని చెప్పేసి పచ్చిపాలు కూడా పోసేసిండ్రు. ఇదిగోండి ఇలా పచ్చిపాలు కూడా పోసేసుకున్నారు. ఆ పాలు అనేది మనకి ఎంత క్వాంటిటీ కావాలి అనే దాన్ని బట్టి మనం పోసుకోవచ్చు. ఎక్కువ పాలు పోసుకున్నా టేస్ట్ ఉంటుంది, అండ్ పాలు తక్కువ వేసేసుకొని కొంచెం షుగర్ ఎక్కువ వేసుకున్నా టేస్ట్ ఉంటుంది, నో ప్రాబ్లం. అండ్ అది అలా మరిగేలోపు మనకైతే నూనె వేడైపోయింది, బాగా మసిలిపోయింది. అండ్ ఇప్పుడైతే టెస్ట్ చేస్తున్నారనమాట. ప్రతిదానికి టెస్టింగ్ అనేది కంపల్సరీ కదా, బ్లడ్ టెస్ట్ లాగా ఇది ఒక నూనె వేడి టెస్ట్ అనమాట. అదిగోండి చాలా బాగా వచ్చేస్తున్నాయి ఇవి. ఒక క్లాత్ని, వెట్ క్లాత్ తీసుకొని క్లాత్ మీద వేశారు. అండ్ ఇలా ఒక్కొక్కసారి నీళ్లు తడి చేసుకొని తీసుకుంటేనే వస్తున్నాయి. ఎవ్రీ టైం వాటర్తో తడి చేసుకోవాల్సి వస్తుంది చేతులు, లేదంటే మంచిగా రావట్లేదు. అది తడి క్లాత్ కాబట్టి ఒకసారి అట్లా తడి చేసుకుంటే చక్కగా అసలు షేప్ ఎట్లా అంటే అట్లా రౌండ్గా వచ్చేస్తుంది. ఎక్స్పెక్ట్ చేస్తే వేరేలా ఉంటుంది కదా, మనలాంటి వాళ్ళని చేస్తే వేరేలా ఉంటుంది అనిపించింది అబ్బా నాకైతే. ఇలా వరుసగా ఒకటి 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 వేసుకుంటా తీసుకుంటా ముచ్చట్లు వేపుకుంటా మేమైతే మంచి టైంపాస్ చేసినాం అనమాట. అండ్ కన్సిస్టెన్సీని బట్టి కూడా మనకి అట్లా పొంగడము లేదు అనేది కూడా వస్తుందట. కొంచెం మంచిగా బరకగా, మరీ అంత బరక ఉండకూడదు, మరీ మెత్తగా ఉండకూడదు. ఫైన్ పేస్ట్ అంటారు కదా, అట్లా పేస్ట్లా వేసుకుంటేనే మంచిగా వస్తున్నాయి. అది వంటలా ఎర్రగా కాల్చుకొని పక్కన తీసేసుకున్నా. అండ్ ఇప్పుడైతే పాలపడగం మరిగిన తర్వాత దాంట్లో షుగర్ యాడ్ చేస్తున్నారు. షుగర్ అనేది ఇంకా మన టేస్ట్, మన ఎక్కువ స్వీట్ తింటే ఎక్కువ షుగర్ వేసుకోవచ్చు, లేదంటే మాత్రం ఒక 150 గ్రామ్స్ అంతా కూడా వేయలేదు. చిన్న టీ గ్లాస్ వేసి కొంచెం వేశారు, అంతకుమించి ఎక్కువ వేయలేదు. అండ్ షుగర్ ఎక్కువ కావాలనుకున్నాను ఇంకా కొంచెం ఎక్కువ వేసుకోవచ్చు. అండ్ క్లాత్ మీద చేయడానికి రాని వాళ్ళు, అంటే నాలాగా ఉంటారు కదా, కొంచెం క్లాత్ మీద చేసే అంత పర్ఫెక్ట్గా రాని వాళ్ళైతే ఇట్లా హాయిగా, అది హస్తం ఉంటుంది కదా అన్నం పెట్టుకునే హస్తము, దానికి ఆయిల్ రాసేసి మంచిగా ఇట్లా షేప్ చేసేసి అట్లా వదిలేసిండ్రు. చూడండి ఎంత బాగా వస్తున్నాయో. ఫస్ట్ అటెంప్ట్ అసలు కొంచెం కూడా బ్రేక్ అవ్వకుండా వస్తుంది అక్కడికి. అదే నాకైతే నేను ఒక 10 అటెంప్ట్లు వేస్తే కానీ కనీసం కొంచెం మంచిగా రాదనమాట, అది ఎక్స్పీరియన్స్. అలా చేస్తున్నారు చూడండి. నాకైతే ఇట్లా గంట మీద వేసేదైతే కొంచెం విచిత్రంగానే అనిపించింది, అలా ఎలా వస్తుంది అసలు అని. క్లాత్ మీద ఐడియా ఉంది, అండ్ కవర్ మీద ఐడియా ఉంది. కవర్ మీద కూడా చేసుకోవచ్చు, అండ్ క్లాత్ మీద కూడా చేసుకోవచ్చు. కాకపోతే ఇట్లా గంట మీద వేస్తే కూడా ఇంత పర్ఫెక్ట్గా అసలు కొంచెం కూడా బ్రేక్ అవ్వకుండా, అసలు స్టక్ అవ్వకుండా అలా జారిపోతూ ఉంది ఆయిల్లోకి. నాకైతే చాలా బాగా అనిపించింది. అండ్ టేస్ట్ అయితే ఫ్యాబులస్ అనమాట. నేనైతే బాగా తిన్నా. అండ్ మా ఇంట్లో నాటుకోడి ఉంటే మేము ఇంటికి కూడా తెచ్చుకొని ఒక 4 నాటుకోడితో కూడా తినేసినాం అనమాట. మా హనీ కోసం అని తీసుకొచ్చుకున్నాము. అండ్ ఇదండి ఇవాల్టి కరీంనగర్ స్పెషల్ మక్కగారలు పాలపడియం. అందరు థ్యాంక్ యూ ఫర్ యువర్ వాల్యుబుల్ టైం. బాయ్ బాయ్, సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.